వెల్ డన్. ఇక రిథమ్ డాన్స్ ఇన్స్టిట్యూట్ స్టూడెంట్స్ వస్తున్నారు ఫ్రమ్ నిడదవోలు. వీరు రామయ్య పాదాలెట్టి సాంగ్ మురుగరాజు సినిమాలోంచి. వెల్కమ్. జై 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 రామయ్య పాదాలెట్టి సీతమ్మ పారాణెట్టి ఈ కొండ కోనసీమలో ఆహా పులకించే గుండె లోతుల్లో కోయోడు కంఠం పట్టే పోయోడు గురిచు పెట్టే సింహాలు పొంచేదారుల్లో నరసింహాలు గెలిచే పోరుల్లో పులి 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 అదిగో పులి తోక గిలి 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 మెకాల గిలి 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 నా పులి కేక పులి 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 అదిగో పులి తోక గిలి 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 మెకాల గిలి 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 నా పులి కేక జై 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 నిడదవోలు అరణ్య ప్రాంతం నుంచి వచ్చిన రిథమ్ డాన్స్ టీం చాలా బాగా చేశారు. వెరీ గుడ్, నైస్. నెక్స్ట్ డేంజర్